가수 신지가 명품 보컬의 겨울 발라드로 연말을 장식하기로 하였습니다. 신지는 9일 오후 6시 각종 음원 사이트를 통해 신곡 맴 짓을 발매하였습니다. 이 곡은 서정적이며 옛 감성을 떠올리게 하는 멜로디 라인이 인상적인 곡으로 겨울 감성을 자극하는 슬픈 발라드로 완성되었습니다. 담담하게 자신의 상황을 풀어내는 보이스 서정적으로 시작되어 후렴부터 호소력 있게 고조되는 멜로디 변화가 리스너들의 귀를 사로잡을 전망입니다. 곡명 맴 짓은 가슴이 찢어지게 아프다는 뜻의 신조어로 애잔하고 슬픈 발라드의 감성을 한 단어로 담아내었습니다. 신지가 속한 그룹 코요테의 다양한 곡으로 활동을 하고 있는 케이지, 정수민, 디데이, 노이즈보 2가 작사와 작곡에 참여해 완성도를 높였습니다.